비행 중인 비행기에서 문이 열린다면 어떻게 될까요? 사람들이 훅 빨려나가는 영화 장면이 떠오르죠. 하지만 현실은 절대 열리지 않습니다. 왜냐고요? 그 이유는 단 하나, 압력 차이 때문이에요. 비행기는 보통 고도 1만 미터 상공을 날아요. 외부는 거의 진공 상태지만 기내는 공기로 꽉 차 있어요. 기압 차이는 거의 수백 배에 달하죠. 결과적으로 문을 안에서 밀어도 수백 킬로의 힘이 반대로 작용해서 전혀 움직이지 않아요. 사실 어지간한 성인 10명이 달라붙어도 절대 못 엽니다. 근육보다 물리 법칙이 더 강한 거죠. 게다가 문은 자동 잠금 장치로 비행 중엔 완전히 고정되고 조종석에서 직접 해제하지 않으면 시스템적으로도 불가능해요. 그렇다고 영화는 다 거짓일까요? 아니요. 영화는 영화일 뿐 현실은 훨씬 더 안전합니다. 그래서 걱정 마세요. 비행기 문은 하늘에서도 철벽 보안입니다. 편하게 여행 즐기세요.